杭州地图，让你看完秒变老杭州。 一只鸡，APP，这个特别慢的鸡，是猪的来鸡，未来的鸡，来这边来鸡，这个吧鸡，爸爸妈来鸡，也鸡咕鸡，这没有鸡。 这是一首非常著名的杭州话童谣，在每个杭州人的心里有着很深的回忆。说起杭州话，不得不提到南宋迁都。南宋迁都杭州，大量北方居民迁入杭州，同时带来当时的官话、汴梁话，使杭州话在语音、词汇、语法方面起了很大的变化，染上了浓厚的宋朝时的北方话色彩。久而久之，也使得杭州话成为有别于周边地区完全不同的语言。那么杭州话难学吗？别急，看完今天的视频，记住三个要领，包你爱上杭州话，学会杭州话。首先，杭州话都很客气。注意了，杭州话你、我、他都是用你们、我们、他们。For example，这个是我女儿，杭州话要说，这个是我们女儿。再比如说，这个是我们爹，还有，这个是我们老公。咦，感觉有点害羞呢。杭州话玩ABB玩得很溜，比如有一种颜色叫做红血血、黄哈哈、绿莹莹，有一种形容词叫做气煞煞、烂烂湿、咪咪笑、滚滚壮。杭州话玩ABAC也是很有气势，讲么讲呀，怪里怪脑，什么热路，棒来棒去，跳起跳倒。妈妈们是不是都这样训过我们呢？杭州话的终极法宝就是儿化音，有一种小孩儿叫小伢儿，有一种美女叫姑娘儿，有一种出去玩儿叫荡荡儿、耍子儿、搞搞儿，有一种约会叫做靠位儿，有一种生气叫做你是不是金子儿。这么本土的杭州话，其实有着很丰富的文化底蕴以及群众基础。来，请大家看一曲经典的《小热昏》。 小路口了么，嚓啦啦啦响了么，唱一唱，啊，这么有一条小弄堂，小弄堂了么，小弄堂，发现里么故事一桩又一桩，有一位80岁个奶奶么，肚皮胀邦邦，她生落来一个那个伢儿像一只老酒甏。啥呀？生个伢儿像老酒甏，介发现的啊？哎，发现个事体，这这有嘞。 是不是蛮亲切？还有本堂说唱乐队口水军团的一首《杰儿喂》。 杰儿喂，老去吃饱，杰儿喂，要出钞票，杰儿喂，家庭被动，杰儿喂，苦的吃饱，杰儿喂，老去吃饱，杰儿喂。 杰儿喂，引爆全体杭州人的回忆。学好普通话很重要，可是传承杭州话更赞哦。杭州话要从娃娃抓起。 他不才跪下来。 一只鸡。 那一口水。 啊，这里有口水。一只鸡。 对，我这一口水了。 啊，我知道。我好像想，我好想听一只鸡哦，怎么背的啦？怎么背？